హలో స్టూడెంట్స్, వెల్కమ్ టు క్వెస్ట్. ఇవాళ మన టాపిక్ కనెక్టర్ వర్డ్స్, అంటే రెండు వాక్యాలని జోడించే పదాల గురించి ఇవాళ మనం నేర్చుకుందాము. మనం ఆల్రెడీ స్టార్టర్ వర్డ్స్ గురించి నేర్చుకున్నాము, అంటే సెంటెన్సెస్ స్టార్ట్ చేయడానికి ఉపయోగించే స్టార్టర్ వర్డ్స్ గురించి మనం ఆల్రెడీ నేర్చుకున్నాము. మరి ఇవాళ వీడియోలో మనం సెంటెన్సెస్ అంటే 2 లేదా 3 సెంటెన్సెస్ని కలపడానికి ఉపయోగించే పదాల సంగతి నేర్చుకుందాం. వాటిని మనం కనెక్టర్ వర్డ్స్ అంటున్నాము. సో అవేంటో చూద్దాం. చూడండి, ఫస్ట్ వన్ ఇఫ్. ఇఫ్ని తెలుగులో అయితే అని చెప్తాం. ఇఫ్ అంటే హిందీలో అగర్. నెక్స్ట్ వాట్, కియా, హూ, కౌన్, హౌ, సో, బట్, యాజ్, బిఫోర్, ఆఫ్టర్, ఫ్రమ్. ఇటువంటివి కనెక్టర్ వర్డ్స్ ఒక 10 గురించి ఇవాళ మనం నేర్చుకోబోతున్నాము. ఇటువంటి ఇంకొక 10 నెక్స్ట్ పార్ట్ 2లో నేర్చుకుందాము. సో ఇవి ఫస్ట్ వీటి సంగతి ఏంటో చూద్దాం. చూడండి, ఇఫ్తో చూద్దాం. ఫస్ట్ ఒక సెంటెన్స్ తీసుకుందాం. చూడండి, మనం ఏం చెప్తున్నాము, 2 సెంటెన్సెస్ని, అంటే మనం ఆల్రెడీ స్మాల్ సెంటెన్సెస్ గురించి నేర్చుకొని ఉన్నాము. ఆ స్మాల్ సెంటెన్సెస్ని మనం ఇక్కడ కలుపుకుంటున్నాము. అలాగే టెన్సెస్ నేర్చుకున్నాము. టెన్సెస్ని కూడా ఇక్కడ తీసుకుంటాము. ప్రజెంట్, పాస్ట్, ఫ్యూచర్, ఇవన్నిటిని కూడా కలిపేసేసి మనం మాట్లాడేటప్పుడు ఇది ప్రజెంట్లో మాట్లాడుతున్నామా, ఒక స్మాల్ సెంటెన్స్ మాట్లాడుతున్నామో ఎక్కడ ఉండదు. అన్నిటినీ మిక్స్ చేసి మాట్లాడతాము. వాటన్నిటిని మిక్స్ చేయడానికి యూజ్ చేసేవే కనెక్టర్ వర్డ్స్. ఇప్పుడు చూడండి, ఫస్ట్ సెంటెన్స్ అవసరమైతే వెళ్తాను. ఈ అవసరమైతే వెళ్తానులో ఈ వెళ్తాను అన్నది ఏంటి? వెళ్తాను అంటే మనం ఒక చోటకి ఇంకా వెళ్ళలేదు, వెళ్తాను నేను అని చెప్తున్నాం. ఆ వెళ్ళబోయేది ఫ్యూచర్ గురించి మాట్లాడుతున్నాం కాబట్టి ఇది సింపుల్ ఫ్యూచర్ అయింది. ఈ అవసరం అన్నది జస్ట్ ఒక మనకి ఒక అవసరమైన అని చెప్తూ ఉంటాం. అంటే ఒక వర్డ్, అది మామూలుగా ఒక వర్డ్ని మనం ఒక టెన్స్ని కలుపుతున్నాము. ఈ రెండింటిని కలపడానికి మనం యూజ్ చేసిన కనెక్టర్ వర్డ్ ఏంటి? ఇఫ్. ఇఫ్ అనే దాన్ని యూజ్ చేస్తా సెంటెన్స్ ఎలా రాస్తాం చూడండి. అవసరమైతే వెళ్తాను. అవసరాన్ని ఏమంటారు ఇంగ్లీష్లో? నెససరీ, నెసెసిటీ ఇంకా చెప్పాలంటే. సో నెససరీ కింద రాసుకుంటే వెళ్తాను ఇంగ్లీష్లో ఏమంటాము? ఐ విల్ గో. ఐ విల్ గోని, నెససరీని రెండింటిని అయితే, అవసరమైతే, మైతేలో అయితే అని ఉంది. ఈ అయితే అన్న దాన్ని ఇంగ్లీష్లో ఇఫ్ అంటారు. సో రాసుకునేటప్పుడు సెంటెన్స్ చూడండి, ఎప్పుడూ కూడా సెంటెన్స్లో సబ్జెక్ట్ ఫస్ట్ ఉండాలని చెప్తున్నాం కదా. అవసరమైతే అంటే నెససరీ ఫస్ట్ రాయడం కుదరదు. తెలుగు నుంచి ఇంగ్లీష్ ట్రాన్స్లేషను మామూలుగా అయితే చేయలేమమ్మా. కొన్నిసార్లు మామూలుగా సెంటెన్స్ స్ట్రక్చర్ ఎలా ఉంటుంది? సబ్జెక్ట్ ప్లస్ వెర్బ్ ప్లస్ ఆబ్జెక్ట్. సబ్జెక్ట్ ప్లస్ హెల్పింగ్ వర్బ్ ఉన్నప్పుడు హెల్పింగ్ వర్బ్ వస్తుంది, ప్లస్ మెయిన్ వర్బ్ ప్లస్ ఆబ్జెక్ట్లు అవుతాయి. ఆ ఆబ్జెక్ట్ దగ్గరే ఈ కనెక్టర్ వర్డ్స్ వస్తూ ఉంటాయి. సో సబ్జెక్ట్ చూడండి, ఐ, నేను వెళ్తాను, ఒక చోటకి వెళ్తాను ఎప్పుడు? అవసరమైతే. సో ఐ విల్ గో ఇఫ్ నెససరీ. దీన్ని మనం హిందీలో అగర్తో చెప్తాం. అగర్ ముझे आवश्यकता पड़ी तो मैं उधर जाऊंगा. आवश्यक, अगर. नेसेसरीని హిందీలో ఏమంటాము? ఆవశ్యకత. సో मुझे आवश्यकता पड़ी तो मैं उधर जाऊंगा, హిందీ. నెక్స్ట్ సెకండ్ సెంటెన్స్ చూడండి, అతడు ఏమి చేశాడో నీకు తెలుసా. మళ్ళీ ఇక్కడ కూడా 2 స్మాల్ సెంటెన్సెస్ వచ్చినాయి. చూడండి, ఎప్పుడు కూడా గుర్తుపెట్టుకోండి అమ్మా, ఒక సెంటెన్స్లో అయితే 2 స్మాల్ సెంటెన్సెస్ రావచ్చు, ఆర్ ఒక స్మాల్ సెంటెన్స్ ఒక టెన్స్ని కలుపుతూ ఉంటాం మనం. చూడండి, అతడు ఏమి చేశాడో, ఏమి చేశాడని క్వశ్చన్ అడగడం లేదు, చేశాడో అని చెప్తున్నాం. అతడు ఏమి చేశాడో నీకు తెలుసా. నీకు తెలుసా, నీకు అన్నది ఇక్కడ సబ్జెక్ట్ అవుతుంది. సో డూ, క్వశ్చన్ కదా, నీకు తెలుసా అన్నది క్వశ్చన్ వర్డ్ అయింది. తెలుసుకోవాలి. క్వశ్చన్ వర్డ్ని మనం ప్రజెంట్ టెన్స్లో క్వశ్చన్ వర్డ్ ఎలా యూజ్ చేస్తాము? హెల్పింగ్ వర్బ్తోనే చేస్తాం కాబట్టి డూ వస్తుంది. డూ యూ నో. డూ యూ నో ఏమి దాన్ని ఏమంటాము ఇంగ్లీష్లో? వాట్. డూ యూ నో వాట్. అతడు ఏమి చేశాడో, ఏం చేశాడు, చేయడాన్ని ఏమంటాము? డూ. డజ్లో చెప్తే హీకి ఏం రావాలి? డజ్ వస్తుంది. డూ వచ్చేసరికి ఐవి యూ దేకి వాడితే, డజ్ వచ్చేసరికి హీ షీ ఇట్కి చెప్తాం. డూ డజ్ యొక్క అర్థం చేయడమే, బట్ మనం ఏంటంటే ఐవి యూ దేకి డూ వాడతాము, హీ షీ ఇట్కి డజ్. సో హీ డజ్ వస్తుంది. డూ యూ నో వాట్ హీ డజ్. అతడు ఏమి చేశాడో నీకు తెలుసా. ఏమిటి, క్యా. तुम्हें मालूम है
क्या तुम्हें मालूम है वह क्या किया, वह क्या किया, तुम्हें मालूम है वह क्या किया, क्या అన్నది హిందీలో వస్తుంది. నెక్స్ట్ థర్డ్ వన్, కిటికీ అద్దం ఎవరు పగలగొట్టారో నాకు చెప్పండి. ఇక్కడ సబ్జెక్ట్ ఏమైంది, నాకు చెప్పండి. నాకుని హిందీలో ఇంగ్లీష్లో ఏం చెప్తాము, ఐ అంటే నేను, నాకు అంటే మీ. చెప్పండి, చెప్పడాన్ని టెల్ మీ. నాకు చెప్పండి అంటే టెల్ మీ ఎవరు, హూ. టెల్ మీ హూ కిటికీ అద్దం పగలు కొట్టారో, జరిగిపోయింది యాక్షన్, ఇది జరిగిపోయిన యాక్షను. బ్రోక్, హూ బ్రోక్ ద విండో గ్లాస్, ఎవరు పగలు కొట్టారు. టెల్ మీ హూ బ్రోక్ ద విండో గ్లాస్. కిస్నే కిటికీ కా మిర్రర్ కో టూటా, పగలగొట్టడాన్ని పగలగొట్టడాన్ని మనం చెప్తాం. నెక్స్ట్ ఫోర్త్ వన్ చూడండి, వాళ్ళు పాట ఎలా పాడారో నాకు వివరించండి. వాళ్ళు పాట ఎలా అన్నది ఇక్కడ వచ్చేసరికి కనెక్టర్ వర్డ్ అయింది చూడండి. హౌ, వాళ్ళు పాట పాడారో, రో అంటున్నాం. నాకు వివరించండి ఫస్ట్. ఎక్స్ప్లెయిన్ మీ, ఆర్ ఇక్కడ జస్ట్ ఎక్స్ప్లెయిన్, వివరించడాన్ని ఎక్స్ప్లెయిన్ అంటాం. ఎక్స్ప్లెయిన్ హౌ అని. వాళ్ళు పాట పాడారో, దే శాంగ్ ఏ సాంగ్. జరిగిన యాక్షన్ కదా, జరిగిన యాక్షన్ని మనం శాంగ్ అని చెప్తాము. సింగ్, శాంగ్, సంగ్. సో దే శాంగ్ ఏ సాంగ్. నెక్స్ట్, వాళ్ళు పాట ఎలా పాడారో నాకు వివరించండి. ఎలా అంటే కైసా ఉస్నే ఇక్కడ దే కాబట్టి వే. कैसा वे गाना को गाया, वो लोग कैसा गाना को गाया मुझे बताओ అని చెప్తాం హిందీలో. నేను బిజీగా ఉన్నాను, అందువల్ల పని పూర్తి చేయలేకపోయాను. అందువల్ల అని ఇంగ్లీష్లో ఏమంటాము, సో. కనెక్టర్ వర్డ్ ఏంటి ఇక్కడ, సో. నేను బిజీగా ఉన్నానన్న ఒక వర్డ్, పని పూర్తి చేయలేదు, ఈ రెండింటిని కనెక్ట్ చేసే వర్డ్ ఏంటి, అందువల్ల. ఈ అందువల్ల అని ఇంగ్లీష్లో సో అయితే హిందీలో ఇస్లియే. నేను బిజీగా ఉన్నాను, ఐ యామ్ బిజీ. సో అందువల్ల ఐ డిడ్ నాట్ కంప్లీట్ ద వర్క్, అందువల్ల నేను పని పూర్తి చేయలేదు. సో ఐ యామ్ బిజీ అన్నది ఒక సెంటెన్స్, ఐ డిడ్ నాట్ కంప్లీట్ ద వర్క్, ఈ రెండింటిని కనెక్ట్ చేసే వర్డ్ ఏమైంది, సో అయ్యింది. నెక్స్ట్, దీని హిందీలో ఇస్లియే మై కామ్ పూరా నహీ కర్ సకా క్యూంకి అని చెప్పచ్చు. ఆర్ మై బిజీ హూ इसलिए काम को पूरा नहीं किया. मैं बिजी हूँ इसलिए काम को पूरा नहीं किया అని చెప్తాం హిందీలో. నెక్స్ట్, హీ ట్రై, అతను ప్రయత్నించాడు కానీ విఫలమయ్యాడు. ఏదో ఒక పని చేశాడంట, ఆ పనికి సంబంధించిన ఒక ఎఫర్ట్ పెట్టాడు అతను, కానీ ఫెయిల్ అయ్యాడట. కానీ అన్న వర్డ్ ఇక్కడ ఈ రెండింటిని కనెక్ట్ చేస్తుంది, జోడించే వర్డ్ కానీ. సో దాన్ని ఇంగ్లీష్లో ఎలా చెప్తాడు, ప్రయత్నం చేయడాన్ని ట్రై చేయడం అంటాం. ప్రయత్నం చేశాడు, ట్రైడ్. సో సెకండ్ V2, హీ ట్రైడ్, అతను ప్రయత్నించాడు, హీ ట్రైడ్ కానీ బట్ విఫలమయ్యాడు, ఫెయిల్డ్. హీ ట్రైడ్ బట్ ఫెయిల్డ్. ఉస్నే కోషిష్ కియా లేకిన్ అసఫల్ హువా. ఉస్నే కోషిష్ కియా, ప్రయత్నించడాన్ని ఏమంటారు హిందీలో, కోషిష్. ఉస్నే కోషిష్ కియా బట్, దీన్ని లేకిన్ అసఫల్ హువా, హిందీలో అలా చెప్తాం. నెక్స్ట్, నీ ఇష్ట ప్రకారమే ఈ పని మనం చేద్దాం. నీ ఇష్టం అన్నది ఒక సెంటెన్స్, ఈ పని మనం చేద్దాం. ఇక్కడ ప్రకారమే, అలాగే అన్న దాంతో చెప్తాం చూడండి. యాజ్ యూజ్ చేస్తాము, ప్రకారమే అంటే యాజ్. నీ ఇష్ట ప్రకారమే, సో ఈ పని మనం చేద్దాం. వీ విల్ డూ దిస్ వర్క్. మనం స్మాల్ సెంటెన్సెస్లో ఇవన్నీ కవర్ అయినాయి అమ్మ, వాటిని ఇక్కడ కనెక్టర్ వర్డ్తో నేను జాయిన్ చేస్తున్నాను చూడండి. వీ విల్ డూ దిస్ వర్క్ యాజ్ యూ లైక్, నీ ఇష్టం, యూ లైక్, నీ ఇష్ట ప్రకారమే. ఇంకా చెప్పాలంటే యాజ్ ముందుకు వస్తుంది. వీ విల్ డూ దిస్ వర్క్ యాజ్ యూ లైక్, నీ ఇష్ట ప్రకారమే పని మనం చేద్దాం. తుమారీ ఇచ్ఛా కే అనుసార్ వైసా హీ హమ్ కామ్ కరేంగే. వైసా యాజ్ మీన్స్ వైసా హీ, తుమారా ఇచ్ఛా కే అనుసార్. ఇంకా చెప్పాలంటే అనుసార్ అని కూడా అలాగే అనుసార్ అని చెప్తాం. తుమారీ ఇచ్ఛా కే అనుసార్ హమ్ ఏ కామ్ కరేంగే, ఫ్యూచర్ యాక్షన్ ఇక్కడ. ఇది సింపుల్ సెంటెన్స్.
నెక్స్ట్ మా నాన్నగారు వచ్చే లోపలే అంటే వచ్చే ముందే నేను తినేసాను, భోజనం చేసేయడం జరిగిపోయిందని చెప్తున్నాను. బిఫోర్ లోపలే, పెహలే, పెహలే అంటే హిందీలో పెహలే అంటాము, ఇంగ్లీష్లో బిఫోర్ అని చెప్తే మా నాన్నగారు వచ్చే లోపల అంటే రావడం ఒక యాక్షన్, నేను తినేసాను అన్నది రెండో యాక్షన్. మా నాన్నగారు వచ్చే లోపలే అంటే ఆయన వచ్చేసరికి నేను తినేస్తున్నాను. సో నేను తినేసాను, ఐ హ్యాడ్ ఈటెన్. ఇది వచ్చేసరికి ఏమైందమ్మా, పాస్ట్ టెన్స్లో పాస్ట్ పర్ఫెక్ట్ టెన్స్ యూజ్ చేశాము. ఐ హ్యాడ్ ఈటెన్ జరిగిపోయిన యాక్షన్స్ చూడండి, రెండు పాస్ట్ యాక్షన్స్లో చూడండి. మా నాన్నగారు వచ్చే లోపల నేను తినేసాను. ఈ ముందు జరిగే యాక్షన్ని పాస్ట్ పర్ఫెక్ట్లో చెప్పాలి, తర్వాత యాక్షన్ని పాస్ట్ టెన్స్లో చెప్పాలి. ఐ హ్యాడ్ ఈటెన్, మై డాడ్ కేమ్. మై డాడ్ కేమ్ అన్నది సింపుల్ పాస్ట్ టెన్స్, ఐ హ్యాడ్ ఈటెన్ అన్నది పాస్ట్ పార్టిసిపుల్. పాస్ట్ టెన్స్లో పాస్ట్ పర్ఫెక్ట్ టెన్స్ యూజ్ చేసాము. ఈ రెండింటిని బిఫోర్తో మనం జాయిన్ చేస్తున్నాము. కనెక్టర్ వర్డ్ ఏంటి ఇక్కడ, బిఫోర్. ఐ హ్యాడ్ ఈటెన్ బిఫోర్ మై డాడ్ కేమ్. మా నాన్నగారు వచ్చే లోపలే రావడం జరిగింది, బట్ ఆ వచ్చే లోపల ఏం జరిగింది, నేను తినేయడం జరిగిపోయింది. ఐ హ్యాడ్ ఈటెన్, हमारे पिताजी आने से पहले ही मैं खाना खा चुका हूँ. ఇక్కడ ఏం రావాలి, खा चुका हूँ. हाँ पास्ट కాబట్టి खा चुका था. हमारे पिताजी घर आने के पहले मैं खाना खा चुका था. తా రావాలి, పాస్ట్ టెన్స్ కదా. నెక్స్ట్ షీ విల్ టేక్ రెస్ట్. ఇప్పుడు నెక్స్ట్ కనెక్టర్ వర్డ్ 9th వన్ చూడండి, ఆఫ్టర్ చూస్తున్నాము. ఆఫ్టర్ అంటే తర్వాత. షీ విల్ టేక్ రెస్ట్ ఆఫ్టర్ షీ హ్యాస్ అరైవ్డ్ టు హోమ్. ఆమె ఇంటికి వచ్చిన తర్వాత రెస్ట్ తీసుకుంటుంది. రెస్ట్ తీసుకోవడం అన్నది జరగబోయే యాక్షను. ఆమె ఇంటికి రావడం అనేది ఇక్కడ వచ్చేసరికి ప్రజెంట్ పర్ఫెక్ట్లో చెప్తాం. చూడండి, షీ హ్యాస్ అరైవ్డ్ ప్రజెంట్ పర్ఫెక్ట్ టెన్స్ యూజ్ చేస్తున్నాము ఫ్యూచర్ టెన్స్తో. ఇలా యూజ్ చేసినప్పుడు ఆఫ్టర్ యూజ్ చేసాం. చూడండి, ఆమె ఇంటికి వచ్చే తర్వాత అంటే జరిగిపోయిన యాక్షన్ టైం చెప్పడంలా, టైం చెప్పిన యాక్షన్స్ అన్నీ కూడా ప్రజెంట్ పర్ఫెక్ట్లో చెప్తాము. షీ హ్యాస్ అరైవ్డ్ టు హోమ్, షీ విల్ టేక్ రెస్ట్. ఆమె ఇంటికి వచ్చిన తర్వాతే రెస్ట్ తీసుకోవడం జరుగుద్ది. అంటే ఇంటికి రావడం జరుగుద్ది, రెస్ట్ తీసుకోవడం వచ్చిన తర్వాతే, వచ్చాకే రెస్ట్ తీసుకోవడం జరుగుతుంది. షీ విల్ టేక్ రెస్ట్, ఓ रेस्ट करेगी घर को आने के बाद वह रेस्ट करेगी. नेक्स्ट फ्रम, लास्ट 10th वन, ఫ్రమ్ అంటే సే, హిందీలో నుండి అని చెప్తాం. ఐ యామ్ ఫ్రమ్ ఢిల్లీ, నేను ఢిల్లీ నుంచి. మీదే ఊర్రా అంటే మాది ఢిల్లీ అంటాం. అదే దాన్ని ఇంగ్లీష్లో ఏం చెప్తాం, ఐ యామ్ ఫ్రమ్ ఢిల్లీ, వీఆర్ ఫ్రమ్ ఢిల్లీ. వీతో వాడితే వీఆర్ ఫ్రమ్ ఢిల్లీ. అదే ఐ వాడాను కాబట్టి ఐ యామ్ ఫ్రమ్ ఢిల్లీ, నేను ఢిల్లీ నుండి అంటాం. అంటే నుండి అంటే అప్పుడు వచ్చినట్టు కాదు, నేను ఢిల్లీలో ఉంటామని చెప్పడం ఇండైరెక్ట్గా. దీన్ని ఇంకో రకంగా వాడాలంటే చూడండి, ఫ్రమ్ నవ్ ఆన్వర్డ్స్ వీ విల్ లెర్న్ ఇంగ్లీష్. ఇప్పటి నుండి, నవ్ ఆన్వర్డ్స్ అంటే ఇప్పటి నుండి ఇక్కడ ఫ్రమ్ ఫస్ట్ వచ్చింది చూడండి, నవ్ ఆన్వర్డ్స్ అని ఉంది ఒక సెంటెన్స్, వీ విల్ లెర్న్ ఇంగ్లీష్. ఈ రెండు సెంటెన్సెస్ని ఒక్కోసారి ఫ్రంట్ కూడా వస్తుందమ్మా, జాయినింగ్ వర్డ్, కనెక్టర్ వర్డ్ ఫ్రంట్ కూడా రాస్తాం. ఫ్రమ్ నవ్ ఆన్వర్డ్స్ వీ విల్ లెర్న్ ఇంగ్లీష్, మనం ఇంగ్లీష్ నేర్చుకుందాం ఇవాల్టి నుండి. ఫ్రమ్ టుడే ఆన్వర్డ్స్, ఆజ్ సే హిందీలో ఫ్రమ్ అంటే సే, ఆజ్ సే హమ్ ఇంగ్లీష్ సీఖేంగే, హమ్ ఢిల్లీ సే అంటాం. ఓకే, ఈ విధంగా కనెక్టర్ వర్డ్స్ని మనం యూస్ చేస్తాం. మనం ఒక్కొక్క ఎగ్జాంపుల్ చూసుకున్నామమ్మా. మీరు నెంబర్ ఆఫ్ ఎగ్జాంపుల్స్ మన దగ్గర స్మాల్ సెంటెన్సెస్ ఉన్నాయి, వాటన్నిటిలో ఏవి ఎలా యూజ్ చేయగలమో ఈ 10కి 10 సెంటెన్సెస్ మీ ఓన్గా ప్రాక్టీస్ చేసుకోవాలి. ఓకే స్టూడెంట్స్, నెక్స్ట్ క్లాస్లో మనం నెక్స్ట్ 10 కనెక్టర్ వర్డ్స్తో మళ్ళీ కలుసుకుందాం. అంటిల్ దెన్ గుడ్ బై స్టూడెంట్స్, థ్యాంక్ యూ వెరీ మచ్.